నేటి మంచి మాట స్వచ్ఛమైనది ప్రేమ మాత్రమే. ఈ సృష్టిలో స్వచ్ఛమైనది ప్రేమ మాత్రమే. అయితే ఈ స్వచ్ఛమైన ప్రేమను మన స్వార్థాల కోసం, వ్యామోహాల కోసం, కోరికల కోసం, ప్రతిఫలమును ఆశించి ఇలా వివిధ రకాలుగా ప్రేమను ఉపయోగించుకుంటూ ఉన్నాం. నిజమైన స్వచ్ఛత కలిగిన ప్రేమ దైవ ప్రేమ మాత్రమే. మనం పాలలో నీళ్లు కలిపి కలుషితం చేస్తాం. చెట్లకు రసాయనాలు వేసి చెట్లను కలుషితం చేస్తాం. నీటిలో చెత్త చెదారం వ్యర్థాలను వేసి నీటిని కలుషితం చేస్తాం. చివరకు ప్రేమను కూడా కలుషితం చేస్తూ ఉన్నాం. స్వచ్ఛత ఎక్కడుంటుందో అక్కడే నిజమైన స్వచ్ఛమైన ప్రేమ ఉంటుంది. కానీ మన ప్రేమలో స్వచ్ఛత లేదు. మన ప్రేమలో కేవలము నటన, మోసము మాత్రమే ఉంటున్నాయి. స్వచ్ఛమైన ప్రేమ లేకపోవడం వలననే ఈ లోకంలో హింసలు, విధ్వంసాలు, అసహనం, మారణకాండాలు, అశాంతి. స్వచ్ఛమైన ప్రేమకు ఉన్న గొప్ప లక్షణాలు ఏమిటంటే క్షమించటం, ఆరాధించటం, ఎదురు చూడటం, అవసరమైతే వదులుకోవటం, సర్వస్వం ఇవ్వగలగటం. స్వార్థం కోసం ప్రాణాన్ని తీయటం లేదా తీసుకోవడం ఎంత మాత్రం ప్రేమ లక్షణం కాదు. హింసించేది, వేధించేది, బాధించేది, వేదనకు గురి చేసేది, విడదీసేది ప్రేమ లక్షణము కానే కాదు. నిజం చెప్పాలంటే మనమందరము పాలల్లో నీళ్లు కలిపినటువంటి కలుషిత ప్రేమను కలిగి ఉన్నాం. లాభం లేనిదే, ఆశ లేనిదే, ఏదో ఒక అవసరం లేనిదే, స్వార్థం లేనిదే ఎవరిలోనూ ప్రేమ ఉండటం లేదు. ప్రేమంటే నిస్వార్థంగా సంపూర్ణంగా ఇవ్వగలగటం మాత్రమే. పొందుకోవాలని పన్నాగం పన్నేది ప్రేమ కాదు. ప్రేమ లేని స్వార్థపరులముగా మనం జీవిస్తున్నాం. మనలో ఉన్న ప్రేమ స్వార్థం, స్వలాపేక్ష, మోసం, ఆశతో కూడుకొని ఉంది. ఇప్పటికైనా స్వచ్ఛంగా మారుదాం. ప్రకృతిలో వేటిని కూడా, మన తోటివారిని కూడా మన స్వార్థ ప్రేమతో బాధించి ప్రేమను కలుషితం చేయవద్దు. ప్రేమను స్వచ్ఛంగానే కాపాడుకుందాం. ఏమీ ఆశించకుండా ఇతరులకు సహాయం చేయటం, ప్రేమను పంచటం ద్వారా, ఇతరుల తప్పులను మన్నించి వారిని అర్థం చేసుకోవటం ద్వారా, ఇతరులను వారిని వారుగా అంగీకరించడం, ఇతరులలో ఉన్న లోపాలను కూడా ప్రేమించడం ద్వారా, మన జీవితంలో ఉన్న ప్రేమ సంబంధాల పట్ల కృతజ్ఞత కలిగి ఉండటం ద్వారా స్వచ్ఛత కలిగిన ప్రేమను మనము కలిగి జీవించవచ్చు. ప్రేమ అనేది మన జీవితానికి వెన్నెముక వంటిది. స్వచ్ఛమైన ప్రేమతోనే మనం నిజమైన ఆనందాన్ని, శాంతిని పొందగలం. అయితే మనందరము ఏ ఆశ, కల్మషము లేని స్వచ్ఛత కలిగిన ప్రేమతో జీవించుదాం.